އައްސަލާމު ޢަލައިކުމް. މި ވީޑިއޯގަ މި ކިޔާދެނީ ޔަމަހާ VX ކްރޫޒަރ HO 1800 ވޯޓާ ވެހިކަލެއްގެ ވޯޓާ ފްލަޝް ކުރާނެ ގޮތް. މިކަމަށް ބޭނުންވާނީ ފްލަޝިން ހޯސްއެއް. އެންމެ ފުރަތަމަ ވޯޓާ ފްލަޝް ކުރަން ބޭނުންވާ ވޯޓާ ވެހިކަލް ހަމަތަނެއްގަ ބޭއްވުމަށްފަހު، ސީޓްތަކުގެ ލޮކްތައް ނައްޓާލާ. އަދި ކުރިއާ ފަހަތު ސީޓު ވެސް ނެގުމަށްފަހު، މަސައްކަތް ނިމެންދެން ރައްކާތެރި ތަނެއްގަ ބާއްވާ. ދެން ވޯޓާ ވެހިކަލްގެ ތަޅުދަނޑި ޖަހާ ސްޓާޓް ކުރަން ތައްޔާރުކޮށްލާ. ދެން އެއަށްފަހު ސްޓޯރޭޖް ކޮމްޕާޓްމަންޓް ނެގުމުން ފްލަޝިން ހޯސް ކަނެކްޓަރ ފެންނަން ހުންނާނެ. ދެން ފްލަޝިން ހޯސް ހޮޅިއަށް ގުޅާ ތައްޔާރުކޮށްލާ. އެއަށްފަހު ކަނެކްޓަރގެ މަތި ނަގާ. އަދި ފްލަޝިން ހޯސް ކަނެކްޓަރަށް ގުޅާލާ. ދެން އިންޖީނު ސްޓާޓް ކޮށްލާ. އެއަށްފަހު ފެން ދޫކުރޭ. ދެން 5 މިނެޓެއްހާއިރު ސްޓާޓް ކޮށްފަ ބާއްވާލާ. އަދި ކޫލިން ވޯޓާ އައުޓްލެޓްތަކުންނާ ޖެޓް ޕަމްޕް އޭރިއާގެ އެގްޒޯސްޓުން ފެން ބޭރުވޭތޯ ޗެކްކޮށްލަންވާނެ. އިންޖީނު ނިއްވާލުމުގެ ކުރިން ފެން ބަންދުކޮށްލާ. ދެން އިންޖީނު ނިއްވާލާ. ފްލަޝިން ހޯސް ނައްޓާލުމަށްފަހު ކަނެކްޓަރުގެ މަތި ޖަހާ ބާރުކޮށްލާ. އެއަށްފަހު ކުރިން ހުރިހެން ސްޓޯރޭޖް ކޮމްޕާޓްމަންޓާ ކުރި އަދި ފަހަތު ސީޓް އަޅުވާ ލޮކްކޮށްލާ. ވޯޓާ ފްލަޝް ކުރުމުގެ ތެރޭގަ އެއްވެސް ކަހަލަ އާދަޔާ ހިލާފު ކަމެއް ފާހަގަކުރެވިފައިވާނަމަ، ޔަމަހާގެ ސެޓިފައިޑް މެކޭނިކެއްގެ އިރުޝާދު އަވަހަށް ހޯދަންވާނެ. މިހާރު މިވަނީ ވޯޓާ ފްލަޝް ކޮށް ނިމިފަ. އިތުރު މައުލޫމާތެއް ބޭނުންފުޅުނަމަ، ޔަމަހާ ސާވިސް ސެންޓަރަށް ގުޅުއްވާ.